사랑의 하나님 주님께서 연약한 저를 지켜주셔서 궁핍함과 어려움을 벗어나게 하여 주시옵고 병약한 무가 나약함에서 일어나게 하여 주시오며 날마다 주님의 사랑과 은혜로 기쁨과 평안과 소망과 축복이 넘치는 삶을 살게 하여 주시옵소서 사랑의 하나님 이 세상에서 많은 사람들과 함께 살아가며 때때로 지치고 힘들 때가 많사오나 그럴 때마다 주님께서 저를 푸른 풀밭에 누이시고 쉴만한 물가로 인도해 주셔서 참된 평안과 안식을 주시며 회복시켜 주심에 감사드립니다 제가 어려움과 고난 속에서 지쳐있을 때 불안과 두려움이 밀려올 때 항상 주님의 품으로 돌아가 쉴 수 있도록 도와주시옵소서 그리하여 저의 마음이 주님을 향해 열리고 주님의 말씀으로 채워지며 영원히 새롭게 되어 다시 일어설 수 있도록 인도해 주시기를 바랍니다 사랑의 하나님 저의 삶의 모든 순간에 함께 하시고 항상 저를 새롭게 소생시켜 주시는 주님의 은혜에 감사드립니다 세상 속에서 저의 마음과 영혼이 지치고 상처받을 때마다 주님의 손길이 저를 붙잡아 주시고 저를 다시 일으켜 회복시켜 주심을 감사드립니다 저의 마음과 영혼이 주님 안에서 새롭게 되어지도록 도와주시고 주님의 주시는 강한 힘으로 매일을 살아갈 수 있게 하여 주시옵소서 저의 삶에서 때때로 길을 잃고 헤맬 때도 있고 제가 가는 길이 험하고 어려울지라도 주님께서 함께하신다는 믿음으로 담대히 나아가게 하여 주시옵소서 사랑의 하나님 사망의 음침한 골짜기를 지날 때처럼 두려움이 저를 엄습할 때 생명의 주관자이신 주님께서 저의 곁에 계시며 저를 보호하고 계심을 굳게 믿습니다 인생의 어려움과 고난 속에서 저의 마음이 흔들릴 때 주님께서 힘과 용기를 주셔서 두려움 대신 믿음으로 나아갈 수 있도록 도와주시옵소서 주님께서 함께하시는 한 어떤 음침한 골짜기도 결코 두렵지 않음을 고백하며 나아갑니다 힘들고 어려운 순간에도 항상 주님의 임재를 소망하고 느끼며 주님과의 관계를 더욱 깊이 있게 할 수 있는 제가 되게 주시옵소서 사랑의 하나님 저의 삶에서 여러가지 어려움과 도전이 있을 때마다 낙심하고 절망에 빠지기보다는 주님께서 저를 위해 차려주시는 상급을 믿으며 소망 중에 나아갑니다 주님의 풍성한 은혜와 사랑이 저를 감싸고 있음을 굳게 믿도록 하여 주시옵소서 세상의 원수마개들이 호시탐탐 저를 노리고 있을 때에도 주님께서 저를 철통같이 지키고 보호하고 계심을 믿으며 두려움이 아닌 구원의 확신을 가지고 살아가게 하여 주시옵소서 주님께서 저의 머리에 축복에 기름을 부어주시고 주님의 사랑이 저를 감싸고 여정이 되게 하여 주시기를 간절히 원하며 예수님의 이름으로 기도드려서 온다이다. 아멘